มาเบิ่งครับ ไทยเสียงซุปเปอร์จิ๋วของไอ้เสี่ยชัยวุฒิ เพิ่นตกตมมื้อเช้านี่ เพิ่นสิขึ้นบ่ สิมาเอาซอยกันมื้อนี้ละ สิขึ้นแล้วบ่ขึ้นก็สิเห็น ณ เวลานี้ละบาดนี้ พุ้นน่ะ รถไถใหญ่เพิ่น รถไถเพิ่นเอามาดึง ใกล้สิขึ้นแล้วละ เพราะว่ารถบ่คันใหญ่ปานใด รถคันน้อย แต่คันใหญ่ก็อ้วกแตกคือกันล่ะครับ ใครอยู่ดอกคันน้อย เดี๋ยวใกล้สิขึ้นแล้ว เดี๋ยวเฮามาเบิ่งเพิ่นสิเอาขึ้น บ่เอา จับปลาเบิ่งดูเร็ว บ่ บ่มีหัว จับบ่ถืก มันมาเล่นตมนำรถไถ เอารถเกี่ยวเขาเลย จับปลาบ่ถืก มือสั่น ว่าซั่นว่า เอาลง เอามา เอาเลย เอาเลย เออ ไปเลย เออ ไป ดึงไป ดึงไป พวกนั้นรถใหญ่ ดึงไป ดึงไปเลย ยาวเลย ยาวเลย เลี้ยว เลี้ยว เลี้ยวไปทางพุ้นจักหน่อย เออ เออ ไปทางพุ้น เออ หักไปทางพุ้นจักหน่อย เออ เออ ไปเลย หักไปจักหน่อย หักรถไปจักหน่อย บ่เป็นหยังดอก หลีกไปเลย มันใกล้สิหมดแล้ว ไปเลย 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 มันใกล้สิหมดแล้วเขานี่ บ่เป็นหยังดอก เนี่ย ขึ้นไปซื้อนี่พอดีเลยนี่ นี่ อีกน้อยเดียว อีกน้อยเดียว เอามันเลี้ยวบ่ออกว่ะ เลี้ยงเลยติ เลี้ยวไปเบียดสลิงนี่แหล้ว ป๊าด กินมันหลายแต่มัน บ่เป็นหยังดอก บ่เป็นหยังดอก นี่ตื้นๆ นี่ มันมานี่ บ่เป็นหยัง ขึ้นแล้ว ขึ้นแล้ว ขึ้นไป ขึ้นแล้ว ขึ้นไป เออ ขึ้นแล้วก็เอาออก มันสิลากใส่บวกกันแล้ว รถนี่ จังหวะสลิงไปหมดเลย ก็ถ้าก็บังคับรถลองเบิ่งซะล่ะ บ่ได้อยู่ โยก เดินถอยกลับ มันแก่นแล้วล่ะ เดินถอยเข้าไปนี่ เออ เอาออกก่อนกัน เฮาลากขี้ตมมานำต้น พอแล้ว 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 งานแบบนี้พอแล้ว ว่า มีอีกบ่ มีอีกบ่ จดไว้นำเด้อ จดไว้นำ ในวันศุกร์บันทึกไว้พร้อม หน้าไม่ง่ายนี่ มองนี้ โอ้ ปลาคอรถเหยียบตาย ไปได้เด้เบน คันผู้อื่นถาม จักแล้ว ข้อยบ่ฮู้ เจ้าไปเกี่ยวรถ ข้อยบ่เคยเกี่ยว วางสิรถ นี่ เคยเกี่ยวอยู่ บ่เป็นหยังดอก เออ เออ เจ้าไปลองเบิ่ง ตู้ข่อยติดธุระ วางซั่นล่ะเนาะ ให้เจ้าไปลองเบิ่ง เดี๋ยวมานี่ก่อนแหม เดี๋ยวมานี่แหม นั่น สิติดนี่เลย หยุด มาที เฮ้ย มาพี่แหม มันจะไปติด บ่ฮอดเพีย เกือบกิโลตัน รอดแล้ว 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 เหลือขาขึ้นได้บ่นี่ครับ เหลือขาขึ้น รอดแล้ว รอดแล้วครับ บาดนี้ อู้ สบายแล้ว สบาย สบาย เพิ่นสิบ่ว่าติล่ะ บ่ สิไปติดนี่เด้ บ่ขึ้น ขึ้นนี่บ่ได้ ได้ติ นี่แหม แก่นๆ นี่แหม พู้นนะครับ มันตั้งแต่เพิ่นติดมา ตั้งแต่พู้นครับ พู้นน่ะ ไปละไปพี้แล้วครับ ง้าวไปพู้นเลย พู้นสุดพู้น แล้วก็มาพี้กะครับ บาดนี้ ก็สิขึ้นถนนแล้วล่ะ ก็สิกลับบ้านแล้วล่ะ เมือบ้านไปให้ปู่ให้ย่าหั่นตบหัวใหม่ก่อน ครับ ขึ้นได้แล้วล่ะ แม่น ให้เพิ่น ให้ปู่ให้ย่าผู้เฒ่าลูบหัวใหม่ จั่งสิออกมาใหม่ เดี๋ยวกำลังให้ปาดถนนให้รถขึ้น เกี่ยวรถขึ้นก่อนครับ เพราะว่ามันสูง มันอาจสิลื่นครับ เดี๋ยวกำลังปาดไอ้งามๆ ก่อน ให้รถเกี่ยวเข้าขึ้นง่ายๆ มาเบิ่งบาดนี่ หลังจากติดขี้ตมแล้วก็มา ขึ้นมาบาดนี่ ดี๋ยวนะครับ กำลังปรับดินจักคราวหนึ่งก่อนครับ เพื่อความแน่นอน เพื่อรถเกี่ยวข้าวสิได้ขึ้นง่ายๆ ขึ้นง่ายๆ กล้วยๆ เรียบร้อย เอาไว้กี่ต้ม แล้วมันขี้ตมเพิ่นหลายคัก มีแต่ขี้ตม ขึ้นแล้วบาดนี้